আউযুবিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। আমি অত্যন্ত বুক ভরা কষ্ট নিয়ে, বেদনা নিয়ে লাইভে আসছি। বিগত 17 বছর আমাদের আওয়ামী লীগের পলাতক নেতারা, তারা মার সুদি সুদানির ফুয়াইন, 2.5 বছর টিয়া জমা শিবিরত দাঁড়াই গিয়ে আলাহাঙ্কির ফুয়াইন, তারা মার সুদি সুদানির ফুয়াইন। মোবাইলের বিনিময়ে তারা দাঁড়াই গিয়ে তোরা মার সুদান মাগির ফুয়াইন। আলাহাঙ্কির ফুয়া অক্কল, এহন চা, জমা শিবির আঁরারে সাথ দের নে, তোরা মার সুদি। জমা শিবির অক্কলে যেডে ফারে আঁরারে ফিডের। ছাত্রলীগের ফুয়া ফিডের, আওয়ামী লীগের ফুয়া ফিডের, যুবলীগের ফুয়া ফিডের, সুদানির ফুয়াইন। তোরা এহন চা, ও মাগির ফুয়াইন। তোরা 2.5 বছর জমা শিবির দাঁড়াই গেছে, তোরা মার সুদি। ও মাগির ফুয়া অক্কল, তোরা দেখিস গই, তোরা মার সুদি। সামনে মুলে বিনিময়ে তোরা 2.5 বছর জমা শিবির দাঁড়াই গেছে, সুদানির ফুয়া। এক নেতা মাগির ফুয়া, তারা ফোন গরি গিল, জামাতর আমিরের পক্ষে যে 2010 সালত। তোরা মার তো সুদানির ফুয়া। এহন চা সারা বাংলাদেশত তোরা গিয়েছিস না, ও মাগির ফুয়াইন। সারা বাংলাদেশত আঁরার এহন আওয়ামী লীগ কর্মীকে ফিডা হার, মারি ফেলার। ও সুদানি, তোরা মার সুদি। ইয়া তোরা তো কেন লার, আলাহাঙ্কির ফুয়াইন। ও মাসুদ অক্কল। সুতরাং আঁই আঁর আওয়ামী লীগর কর্মী অক্কলর হইদ্দে, আবাজ তোরা দে জই, আবাজ তো খুব ভয়াবহ। ইউনূস সরকার 5 বছর হাইবো, মারি তত্তা দালান গরিবো। এরপর বিএনপি ক্ষমতাত আইবো, আবার মারি তত্তা দালান গরিবো। যে যেডে আছস, জই, দে জই। আঁইও দে যাইয়ুম বই। এডে কেউ নিরাপদ নয়। যিয়ান দি তোরার মা বাপ দেই গিয়ে, শেখ হাসিনা দেই গিয়ে, শেখ পরিবার বেগ্গুন দেই গিয়ে, 300 এমপি দেই গিয়ে, নেতা বেগ্গুন দেই গিয়ে, তোরা কর্মী ক্লিয়ার বোধ করছে। জই যা। জই, ইন আশ্চর্য নর। জই যা। অনেক সময় আইলে দেখা যাইবো। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। ভুল ত্রুটি তোরা মাফ গরি দিস বাজি। আর ন ফারির, ইন আশ্চর্য নর।